해외에서 인기라는 한국 세탁기라는데 특히 미국에서는 이제 세탁기를 말할 때 LG라는 단어가 통용될 정도로 브랜드 이름이 곧 세탁기를 뜻하는 공식처럼 자리 잡았음. 그 이유는 의외로 미국집 구조와 관련이 있음. 미국의 전통적인 세탁기 브랜드인 월풀 같은 제품은 소음과 진동이 너무 심해 세탁기를 보통 지하실에 숨기듯 두었고 빨래할 때마다 집안을 오르락내리락 해야 하는 비효율적인 동선이 발생했음. 하지만 LG는 이 불편함을 간파해 수년간 소음과 진동을 줄이는 데 집중 연구했고 결국 조용하고 안정적인 세탁기를 개발하는 데 성공했음. 그 결과 세탁기를 집 안거실이나 방 옆에 두어도 무방할 정도로 편리해짐. 빨래 때문에 매번 고생하던 사람들이 이제는 집 안에서 편하게 해결할 수 있게 되자 자연스럽게 세탁기는 LG라는 말이 굳어짐. 이렇게 쌓인 신뢰 덕분에 LG는 현재 미국 세탁기 시장에서 압도적인 1위를 차지하고 있음.